นะเจ้า ซึ่งโดยก๋านนำของแม่ฝ้าย คำอยู่ศิลป์นะเจ้า ต๋อนนี้เปิ้นพร้อมแล้ว ตี้อยู่ด้านข้างเวทีนะเจ้า แม่พร้อมแล้วนะเจ้า ถ้าฮ้องแม่อี้เปิ้นจะเกลียดก่อ กะอายุเปิ้นเป๋น 60-70 อี้นะเจ้า ถ้าจะฮ้องว่าอี่เย้ย อี้กะเก๋งใจ๋แหมเนาะ ต้องขออนุญาตเปิ้นก่อน เปิ้นว่า ฮ้องอี่แม่เนี่ย ลองผ่อดู ขนาดเปิ้นอายุขนาดนี้อี้นะเจ้า ขึ้นผ่อเวทีดู 60-70 ตึงนั้นนะเจ้า ก็จะมีแม่ฝ้าย คำอยู่ศิลป์ แม่ทัศนี วงศ์วิวัฒน์ แม่ละเอียด จันทร์พอง แม่พิมพ์ ประพินออน ทิพย์เนตร แม่สมศรี วงศ์ประดิษฐ์ และก็คุณแม่ดารุณี ศรีดอนทองนะเจ้า ซึ่งโดยเฉพาะแม่ฝ้ายคำนี่นะเจ้า เปิ้นจบมาจากนาฏศิลป์เจียงใหม่นะเจ้า เปิ้นก็เอาความตี้ว่า เป๋นตั๋วของเปิ้นนะเจ้า เอาไปสู่คนอื่นเปื้อหื้อเกิดความสุขในวัยขนาดนี้เนาะ เฮาอย่าบ่ปล่อยว่าหื้อมันสูญไปโดยประโยชน์ เสียไปโดยเปล่าประโยชน์เนี่ย จะได้หื้อมีความสุข มีสุขภาพดี เดี๋ยวผ่อลีลาเปิ้นนะเจ้า ขอเสียงปรบมือแหมข้างนึ่งเจ้า มาจากอำเภอเมืองแป้ปู้นนะเจ้า นี่นะ เจ้า เชิญรับชมรับฟังได้เลยค่ะ เจ้า เสียงปรบมือเป๋นก๋ำลังใจ๋